హాయ్ హలో టు ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు అన్బాక్సింగ్ వీడియో చేస్తున్నానండి. ముందుగా ఫ్లిప్కార్ట్ వాళ్ళ దగ్గర నుంచి ఆర్డర్ చేసామండి. ఇవాళ వచ్చేసింది. రేట్ వచ్చి 169 రూపీస్ అండి. వుడెన్ స్పూన్స్ అండి. ఇవి ఎలా ఉన్నాయో తెలియదు, చూద్దాము. బాక్స్ని ఓపెన్ చేద్దామండి. మనం అంతా స్టిక్కరింగ్ వేస్తుంది కాబట్టి చాక్ తీసుకొని ఓపెన్ చేద్దాం. స్టిక్కర్ని రెండు వైపులా తీసేసుకొని ఇక ఓపెన్ చేద్దామండి. ఓపెనింగ్ ముందు వైపు ఇచ్చారు, కొంచెం తీయడానికి ఇబ్బందిగా ఉంది. ఒక్కొక్కటి చూపిస్తాను. చూస్తుంటే బాగానే ఉన్నాయి అనిపిస్తుందండి. ఎన్ని ఉన్నాయో ఇంకెలా ఉన్నాయో చూద్దాం. అట్ల కాడండి, అట్ల కాడ కొంచెం స్లిమ్గా ఉంది. మిగతావన్నీ బాగా లావుగా ఉన్నాయండి, మందంగా ఉన్నాయి. చిల్లులు గంట, ఇంకో చిల్లులు గంట అండి, పెద్దది. కర్రీస్ అండి, కర్రీస్ తిప్పుకోవడానికి బాగుంటుంది. మొత్తం 7 వుడెన్ స్పూన్స్ వచ్చాయండి. మొత్తం 7 గరిటెలు వచ్చాయండి మనకి. ఆర్డర్ చేసిందా ఫ్లిప్కార్ట్లో. ఫస్ట్ ఈ గరిటె చూద్దామండి. ఏంటి, బాగుందండి. పెద్ద హోల్స్ వచ్చాయి, బాగుంది. ఆయిల్ వాటిలో కూడా గారెలు అలాంటివి తీసుకోవడానికి చాలా బాగుంటుంది. మందంగా ఉంది. ఇది ఇంకో చిల్లులు గరిట అండి, చిన్న చిన్న చిల్లులు గరిట, తిప్పుకోవడానికి బాగుంటుంది, స్మూత్గా వెళ్ళిపోతూ ఉంటుంది. అట్లే కాడండి, ఆమ్లెట్లకు కానీ దోశకు కానీ ఇలా తప్పం ఇలాంటివి చేసుకోవచ్చు. చిన్న చిన్న గిన్నెల పాత్రల్లో చేసుకుంటాం కదా, అలాంటప్పుడు ఇవి బాగా సెట్ అవుతాయండి. గుంట గరిట అండి ఇది చాలా బాగుందండి. ఇది నాకు బాగా నచ్చింది, మందంగా ఉన్నాయి. ఇది కూడా చాలా బాగుందండి, బాగా మందంగా ఉన్నాయి, చాలా పట్టుకుంటే బాగున్నాయి స్మూత్గా. ఇది కూడా చిన్న గరిట అండి, ఇది తిప్పుకోవడానికి. అంటే మసాలా దినుసులు అలాంటివి వేపుకుంటుండే ఇది యూస్ చేయొచ్చండి. చాలా బాగున్నాయి, నాకైతే బాగా నచ్చినాయి. మీరు కూడా కొనుక్కోవచ్చు, ఆర్డర్ చేసుకోవచ్చండి. మీకేం నచ్చిందో కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ సపోర్ట్ ఎప్పుడు ఉంటుంది అనుకుంటున్నాను.